วัสดีพี่น้อง สบายดีอีกรอบ ค่ำๆ พี่น้องเอ้ย เฮาก็มาจะไปเอากล่องของฝากพี่น้อง จากคุณธงชัย จูมจันทา นั่นเอง จากสมุทรปราการ อันนี้เป็นกล่องของฝากจากเอฟซี เอฟซีคนลาวนี่แหละ จากน้องบ้านสมุทรไซจ้ะ แต่ว่าพี่เพิ่นอยู่ กทม นะจ๊ะ เพิ่นฝากของมาให้จ้า จะได้ก็ขอบคุณเอื้อยหลายๆ ด้วยจ้า ขอบคุณเอื้อยจ้า เฮาก็ไปเอาของมา ไม่ มาเอื้อยเพิ่น เฮาก็ถามแบบพอดีอะ เจ้าของอันนี้เพิ่น เขาเจ้าอันส่งมาแล้วก็พอดีเมือเอาพอดีเลย เก็บอยู่ว่า อะไรเอ่ย อะไรเอ่ย นี่ของใครเอ่ย สิเป็นเสื้อผ้า อะไรเอ่ย สังเกต โอ้โห จะเป็นงาเอาเด้นี่ มันก็บอกอยู่ว่ามันสิแกะจั่งใด มันไม่เห็นเหลี่ยมมัน แนวแกะ แกะก็มี แล้วนะ นี่ มันมีศิลปะในการแกะ ที่นั่นเกิดมา ก็จะมาได้ของฝากหลายอยู่ ก็แกะกล่องก็เป็น เต็มๆ ทำไมเป็นห่อ เป็นห่ออย่างเงี้ย มันเป็นห่อ เป็นห่ออยู่ มีของผู้ชายหรือเปล่า ของผู้หญิง นี่ไงของผู้ชาย สวยนะ สีดำ เขาบอกว่ามีของลิโอปนกับอาร์ตี้คนละตัวน่ะ เป็นอันนี้ ก็เอาออกมาเป็นตัวหนึ่ง แต่ว่า นั่นเนี่ยมัน อ๋อ คนละ คนละลาย โอ้ย สีดำนี่มากที่สุด เวลาเอา เหลือคนละตัวกับอาร์ตี้ รู้แล้วแหละ เอ้ย ได้นะ อาจจะหาย ส่วนอันนี้เป็นของข้าน้อยนะคะ เพราะว่ามันมีแต่ตัวน้อย ใส่เย็นๆ อันเนี้ยนะ มันคือปิ่นหัวมัน ตึงๆ เอ้า XL คือน้อยแท้ สีดำนะคะ โอ้ มีแต่สีดำสไปร์แลนด์ สีขาวก็มี ตั้งหลายตัว หลายตัวเลยนะคะ สีขาวนี่สวย สีขาวนี่สวย ผ้าดีแหละ ผ้านั่นนี่แล้วมันใส่สบาย ใส่เย็น สีขาวสวย นี่ไง ตัวนี้ก็ใหญ่ สีดำก็สวยนะ บ่ เขาใส่ โอ้ เขาใส่ได้อยู่ นี่ไง บ่ มันทรงผู้หญิง มันตัวน้อยตัวนี้ บ่ ถ้าข้อยเป็นคนที่มักใส่เสื้อโอเวอร์ไซส์ บ่มักใส่เสื้อโตหัดๆ นี่คือแบบนี้นี่ มักที่สุด สวย ใช่ สวย มันน้อยเหรอ ตัวนี้ ตัวนี้มันเล็ก มันทรงผู้หญิง ทรงเจ้า แต่ก็ใส่ได้อยู่ เขาใส่ได้อยู่ เขาใส่ได้อยู่ อันนี้ของอาร์ตี้ อันนี้ เดี๋ยวถือไปให้อาร์ตี้เลย นี่อาร์ตี้ โอ้ นางเป็นคนขาวอยู่แล้ว นางไปใส่เสื้อสีดำเข้าไป นางเป็นสีสว่างจ้า ป๊าด อันนี้แถมนมด้วยนะคะ อันนี้แถมนมนะจ้า สองตัวนี่สวย ฉันจะใส่กินหมูกระทะมาแล้ว เอ้า นี่นมมันคือมาอยู่ นมมันคือมาอยู่พี้ นางเฒ่าเห็นนี่นางเฒ่าอยากได้เลย นางบ่อยากได้ดอก นางบ่ได้อยู่ นางบ่ได้ออกถ้ำ อันนี้ผูกคอใช่ไหม เอ้ย สะบัดเกร็ง ส่วนอันนี้ก็ มันมีนมด้วยอ่ะ อย่างเงี้ยนะ ขอบคุณหลายๆ เด้อครับ ขอบคุณหลายๆ ครับผม เบิ่งสิใส่ให้เบิ่ง ขอบคุณเอื้อยยาหลายๆ เด้อจ้า สิใส่ให้เบิ่ง ใส่โชว์ เราต้องถอดข้างในออกก่อนเนาะ ใส่โชว์ให้ดูเลยนี่ หัวมันดำๆ นี่ไง หล่อบ่ นางคือนางใส่สีด ำ ใครว่าหล่อ ตัวนี้ได้ใส่ดู ตัวที่เจ้าว่ามันน้อยนะ เอ้า มันคือขาดแทะ ยังว่า เสื้อสีดำโต เฮ้ย มันคือขาด เธอดึงลงก่อนนะแม่ กะย่านออกทีแหละ มันบ่ได้มีหม่องย่าน ตายพี่ พี่จ๋า ข้อยฮู้แล้วข้อยสิให้ไผใส่ ก็สิให้จีน่า มันบ่ยืดเนาะตัวนี้นะ สิให้จีน่าใส่ อ๋อ พี่ พีท เอ้า มันอยู่นั่นแห้ง มันสิขาด ตัวนี้มันบ่ยืด พี่จ๋า มันเล็กไป มันบ่ยืด สวย ตัวนี้สวย ซักแล้วบ่ สิใส่ไปกินหมูกระทะเด้อ มาค่อยซัก ถอดให้นะแม่ จะใส่ตัวนี้ให้ดู ถอด ตายแล้ว ตายแล้ว อันนี้มันเล็ก ใครจะใส่ได้นะ อ้าว จุ๊บ โอ้ย ตาย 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 เออ สองตัว ตัวนี้มันบ่ยืด มันยืดบ่ ใส่ได้ ใส่ได้สองตัว เฮ้ย ประตู ตัวอันนี้ผัดใส่บ่ได้ อันนี้ให้อัดสีสว่าง หมูก็ขออาหารป่อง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 เลย เนี่ย ใส่ตัวนี้นะ เป็นหมูกระทะ เซ็กซี่ เซ็กซี่ โอ้ย หมดไวแท้ นี่เราได้เนาะ สิลาจับเป็ดนี่เนาะ สิลาจับเป็ดขังไว้ ทางไหนก็ขอบคุณเด้อพี่เด้อ ขอบใจเอื้อยเพิ่นหลายๆ จ้า ส่งเสื้อมาให้นะคะ เดี๋ยวส่วนตัวนี้เข้าไปเข้าเครื่องก่อน อันนี้ใส่ไปเมื่อไหร่จะไม่เหม็นขี้เก๊ก พอดีเนี่ย อันนั้นมัน ผ้าแบบนี้มันใส่สบาย คอกับคิ้วครับ ยำสไตล์แรง เดี๋ยวไปหาเกลือลูกเกลือเต้าพี่น้อง มาแลงมีนัดกันที่บ้านบ่าวเอื้อต่อนะจ๊ะ เดี๋ยวไปหาจับเป็ดซะก่อนนะ หาถุงมาใส่ให้อาติไปให้มันกิน เราจะจับเป็ดยังไง จะจับเป็ดยังไงเนาะ โอ้ ท้องฟ้าสิมาแจ่มแท้ แจ่มแจ่มแจ่ม แจ่มแจ่มแจ่ม เป็ดไปไหน ว่าจะใจจับเป็ด โอ้ย แบ้ แบ้จ้า แบ้ หมูก็กระลงกระลงกระลงเลย ขออาหารเลย แบ้มาแม่แบ้ แอะ โอ้ย แบ้ มึง หัวยังสมาหน่อยมาป้อมกระดอเท่านั้นเนาะ คล่องย่องอยู่นะ เป็นแอวส่งๆ อีก แอวส่งๆ แอวต้งๆ อันนี้ก็เมื่อไหร่จะออก เมื่อไหร่จะออก เฮ้อ อาหารหมดแล้วบ่ ขอกระลงกระลงกระลงอยู่ อัดแอด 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 โอด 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 อัดแอด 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 เดี๋ยวจะมาล้างก่อน เบิ่งเนี่ย พวกนี้นะ ส่ำแล้วพี่น้องเอ้ย เกิดทีหลังก็โตเฒ่าแล้ว มองออกดอกแอกแดกอยู่ เชื่อใกล้นะก็ได้ เชื่อ เอา ไล่ไก่ไป เชี่ยว ตกใจอะไร ตกใจใด ตกใจเลย ออด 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 โอ้ย เจ็บท้องบ่ ขี้ไหลอยู่ ฮะ เดี๋ยวมียามาใส่ให้ก่อน ออด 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 มีแต่ฮอยแข้ว กัดกันเด้อกัน กินกันดีๆ บ่เป็นใช่ไหม มาพี่น้องเอ้ย หาอาบน้ำล้างคอกหมูเกลือลูกเกลือเต้ากัน แล้วก็สำแรงเรานัดกันที่บ้านบ่าวเอื้อนจะกินหมูกระทะจ้า มีเอฟซีใจดีเลี้ยงหมูกระทะอีกแล้วจ้า วันนี้เราจะไปกินที่บ้านบ่าวเอื้อพบทีมงานจ้า จั่งใดก็ขอบคุณผู้ใหญ่ใจดี ขอบคุณเสื้อผ้าจากเอฟซีที่ฝากมาให้ด้วยจ้า ตามคลิปหน้าจ้า สวัสดีจ้า